1000ও দিতে অত সময় লাগে নি? ও মা, তুমি তো কইরায় একবেলা, একবেলা নায় রে। আব্বা তো অফিসর বারান্দা যাবে। ও সারা ভিতর যাবে। গিয়া আব্বা খুব দেরি করে বাড়িত। ইয়া আল্লাহ, আপনে যে বাক বাক করি কইরা, বুঝা যায় তিনবারই আপনে ঝাড়ু দিয়া আইছইন। এক জোড়ার জাগাত আমি এক জোড়াও কইরাম, কিন্তু বেশি বাড়াইয়া কইরাম নি? না, না আব্বা, ইদানিং আপনে, আমি দেখরাম তো একটা জিনিস খেয়াল করিয়া। আপনার ফুয়া দেশো আওয়ার বাদ থাকি আপনে একবারে বেশি অলস অই গেছইন। অলসতা আপনার ভিতরে বাসা বাঁধি গেছে। অলসতা বাসা বাঁধছে না গো মাই, আমার শরীলো বেমারে বাসা বাঁধি গেছে। আমি কুন দিন থাকি তুমারে কইরাম, আমার ঔষধ শেষ অই গেছে, আমার ঔষধ নাই, থুড়া টেকা দেও, আমি ঔষধ আনি। আব্বা, অউ যে আপনে কইলা, আপনে ঔষধর টেকা খুজরা, আমি দিরাম না। আমি কিতার লাগি দিরাম না, ইটা তো আমি জানি আব্বা। আমি তো আপনার ভালার লাগি দিরাম না। খালি যুদি একটানা ঔষধ খাইন, বাদে না ঔষধে কাম করতো না। অউ যে আপনারে আমি থুড়া থুড়া কাম করাই, ইখান তো আপনার শরীলর লাগি, ভালার লাগি। থুড়া থুড়া কাম করলে বেমার আজার কম অয়। ও বেটি মাই, কাম কাজ তো সব সময় আব্বায় কররাম। কাম কাজ মনে অয় আমার জীবনে আর আমার তাই খণ্ডিত না। আচ্ছা, ইতা বাদ দেও। ও আচ্ছা, ঘুমাই। আব্বার পাঞ্জাবি ফালি গেছে। অখন কিতা করতা? আমি একটা তো লইয়া দিলে এটা। টেকা দিলে নাইলে আব্বায় দিলাম নে। উফ, আব্বা, আপনে আমার পাঞ্জাবি লইতা কিতার লাগি? আলমারিত তো আপনার দুইটা পাঞ্জাবি আছে অলরেডি। আর পাঞ্জাবি কেনে লইতা তে? ওয়াই ফোন করে। ওই যে আব্বা বারোইয়া যায়। গর্দনা ফাড়া, আত ফাড়া। ও দেখতে কিলা লাগে? আমার কথা বুঝার চেষ্টা করো। ও দেখউক্কা, কত ভালা কাপড়, সুতির কাপড়। খালি তো অনো এক জোড়া ছিড়ছে আর অনো এক জোড়া ছিড়ছে। আপনে পারইন তো সিলাই করি নিতা। তে তো আর মাইনষে আপনারে শরম দেয় না, শেষ। যে বারোইয়া যাই, নতুন আমার কইরা বারোইয়া যাই, মাইনষে দেখে শরম দেয়। ইনো তো শরমর কিছু না, ভালা কাপড়, দামি কাপড় আমি নিজর আতে আপনারে কিনিয়া আনিয়া দিছি। তো সিলাই লাইলে অই যায়। আর দুইটা অলরেডি আছে, কুনুখানো বারোই উড়ে গেলে ফিনবান। সিলাই দিতাম না এনে। হো বেটি মাই, পাঞ্জাবি যে দুইটা আমার আলমারিত রাখিছো, ইগুন কিতা আমার কাফনর লগে মরলে দিবায়নি? ইয়া আল্লাহ আব্বা, আপনে কিতা কইলা? আপনে ই কথা কেনে কইলা? আলমারিত যে দুইটা পাঞ্জাবি থওয়া, দুইওটা সাদা। এখন যুদি আমি আপনারে বার করিয়া দেই, আপনে ফিনতা, কাম কাজ করইন, বড়াই লিবা, একদিনেও তো আপনে পাঞ্জাবিটা নষ্ট করি লিবা, তো বাদে কিতা অইবো, হি? ও মাই, মাইনষে তো কাপড় চোপড় কিনে ব্যবহার করে, ব্যবহার করলে তো নষ্ট অইবো, নষ্ট অইবো না রে, কও চাই। অউ যে আব্বা বারোইয়া যায়, মাইনষে দেখি আমারে কিতা কয়, কয়, "ও বা, আগে গরিব আছলা, কাম কাজ করতো, চলাফিরা করতো, অখন তো আর তুমার গরিব নায়, তুমার ফুয়া এগু বিদেশ, তুমি অখন বিদেশির বাপ।" আর অখন এই আগর গরিবর আর কিপটা লাখান চলাফিরা করো। মানুষ মেলা আদমি, আব্বায় শরম পাই। আসলে আব্বা, আপনারে যে আমি কিতা কইতাম, আমি যত আপনার ভালা চাইরাম, তত আপনে আপনার নিজর ক্ষতি চাইরা। হি? আপনে মাইনষর কথাত কান দিতা কিতার লাগি? মাইনষর কথাত কুনু কান দেওয়া যাইতো না। মাইনষে কিতা আপনারে এক বেলা আনিয়া খাওয়ায়নি আব্বা? হো তো আমরাও খাইরাম, আমরা একলগে খাইতে অইবো। মাইনষর কথাত কান দেওয়ার কুনু দরকার নাই। যাই হোক আব্বা, এখন আপনার ফুয়া এখনো ঘুমো আছইন। তাইন উঠবার আগে আপনে গেলা ঝাড়ু দিয়া শেষ করি একটু বাজারো যাইবা, এক বস্তা চাউল আনবা গিয়া, বুঝছইন নি? বাজারো গিয়া? অয়। ও আচ্ছা, বাজারো যাইবা নি আব্বা? ওই তো। তে আমারে চাউলর টেকা দিও। আব্বার টেকা উকা কিছু দেওয়া লাগতো না, আপনে মুবারক ভাইর দোকানো যাইবা, গিয়া আপনার ফুয়ার নাম খান খালি কইবা, এমনেও তাইন চাউল দিলাইবা, যাউক্কা আপনে। মুবারকর দোকান? জি অয়। রিস্কা ভাড়া করতে, চাউলর বস্তা লইয়া আব্বা আওয়া লাগবো। রে বাপ রে বাপ, আব্বা, আপনারে আমি কিতা কইতাম? এক বস্তা চাউল বইয়া আনার তো নাই আপনার রইছে না নি এখনো, হি? এক বস্তা চাউল আপনে কান্দো করি লইয়া আইতে, এখন আবার রিস্কা ভাড়া দি কিতা করতা আপনে? যাউক্কা চাইন আব্বা, লেট করইন না, যেন আপনার ফুয়া ঘুম থাকি উঠি যাইবা, দক্কা ঝাড়ু দক্কা মারছে। আচ্ছা, আচ্ছা, না, ও তো ঝাড়ু দিলে আব্বা দিয়া গেল রে চাউল। আব্বা, আমারে উদ্ধার করবা। আর ঝাড়ু দেওয়া লাগতো না। আপনে ঝাড়ু দেওয়া যে কথা, না দেওয়াও এক কথা, এক কথা। সকাল থাকি যে ঝাড়ু দেওয়া লাগছে, আমি এখন মনে হচ্ছে বিরাট। কুনু দিক লাগাইতে পারছি না। সারা বাজু করে। আব্বা, যাউক্কা গি, লেট করবেন না, আপনার ফুয়া ঘুম থাকি উঠি যাইবা। যাই রে, যাই। রে বাবা, সাতটা। কোন দিন না? গেলা, চাও তো। ও, বুঝলাম না, তাইন গেলা। আব্বারও দেখি না, কেউ নাই। ইয়া আল্লাহ, তুমি কোথায় করে গেছো নি? তুই আমার ডাক দিলাই না? এই তো সব বই দিছে না? তুমি করে গেছো? আল্লাহ, আমি আর কই থাকমু, কও চাইন? আমার তো কাম আর কাম। সকালে ঘুম থাকি উঠা বাদে তো আমি আস্তা বাড়ি যাও। সারা আশপাশ যা আছে সব পরিষ্কার করা লাগে। শুনলাম না তো, মরে গেছে নি? আল্লাহ, এক জোড়া কামড় লাগি কোমরার মার ধরলে আমার টেকা দিয়া কুনু লাভ আছে নি, কও চাইন? ঠিক আছে, তুমারে তো নাই তুলাও, কোনো সমস্যা নাই। হুনো, কাম কাজ করলে শরীর ভালা, একটু লড়াচড়া থাকা ভালা, খালি এক জাগাত বই থাকলে অয়? আব্বা কই? আব্বা নি? আব্বা তো সকালে ঘুম থাকি উঠছইন, আমি নাস্তা বানাইয়া দিলাম, নাস্তা খাইলা, বাদে দেখলাম সামনে চেয়ারো বইয়া ঝিমাইরা। ও গিয়া শরীর খারাপ নি? না, না, এমনেউ বইয়া ঝিমাইরা, তাইন তো ওলাউ বই থাকইন। বাদে আব্বারে বললাম, "আব্বা, আপনে তো বই রইছইন, এক কাম করউক্কা, আমি মোবারক ভাইর দোকানো গিয়া এক বস্তা চাউল আনিলাউক্কা, চাউল শেষ অই গেছে।" আব্বা চাউল দিলেন তো। এরে হুনোতে, আমি রিস্কা ভাড়া উড়া দিয়া দিছি, তাইন খালি যাইবা, কইবা রিস্কা তারা তুলিয়া দিবা, তাইন খালি লোক ঠান্ডা তুলিয়া দিবা। না, টুকিটাকি কাজ করউক্কা, শরীর ভালা থাকে। ইয়াল্লা, ও কিতা কইলা? ওজন আলা কাম করাইতাম মানে? আমি তো আব্বারে কুনু কামও করবার দেই না। না, না, একবারে বইয়া রাখো না, তাইলে শরীর একবারে ঝিমাই দিব। এমন বয়স হয়। টুকটাক কাম করতাম, যতটুকু জানে কুলায় আর কি। রিস্কা ভাড়া যে দিছো, রিস্কা ভাড়া, রিস্কা দিয়া কিতা আনবা নি চাউল, না বইয়া না থাকি দিবা? খবরদার, দেখিও, খেয়াল রাখিও। এ, ভালা কথা মনো করছো তো তুমি। আব্বা তো এমনেউ কিপটা। এখন যদি রিস্কা ভাড়ার টেকা দিয়া আমি চা খাইলে, একটু বইয়া লইয়া, একটু গুজরানি বাদে কিতা অইবো? মানষে দেখলে শরম। সর্বনাশ, খালি শরম নি। মানষে উঠিয়া কইবো, কিলা কিলা বিদেশ গেছে কি, বিদেশ থাকি আইয়া টেকা কিছু কামাই লিছে, তিন তলা, চাইর তলা মানুষ বিল্ডিং বানাইছে, বানানির বাদে কিতা তারা আগর খাইছলত বদলাইছে না। ঠিক আছে, তা মানষে কইতো নায়? মানষর মুখে আমি ধরে রাখুন বান্ধব। বিশ্বাস করো, আমি তো চিন্তা করি আব্বারে পাঠাইছি না। আমার তো বিক্রি, আমি রিস্কা ভাড়া দিয়া দিই, তাইন রিস্কা লইয়া আইবা। তাইন যদি উল্টা আর সবচেয়ে বড় কথা হলো, তাইন জানে কিলা তুমি। কি? মুরব্বী মানুষ। এরে, মুবারক ভাইর দোকানো গেলে তারা দোকানর ফুয়া এগু আছে, হে গাড়ি তুলিয়া পর্যন্ত দেয়। তাইন খালি লক্ষণ তুলিয়া বইয়া লইয়া আইতা। ও তো খান, আর তো কিচ্ছু নাই। আর ও না আইলে তো আমি নিজেও গিয়া চাবি খুলে লইয়া আইলাম অনে। তুমি না ঠিক আছে। ও খালি তুমি লাগে লোক। হুনো, তুমি যেবলা বিদেশ আছলায়, ইলা বহুত বস্তা আমি টানছি, বহুত কাম আমি করছি। আব্বারে দিয়া আমি কুনু কাম করাই না, আমি নিজে করিলাই। ভালা করছো তো, খুব ভালা করছো। তুমি মায়া করি আব্বারে পথো তুলছো, ও আগর খাইছলত তুলিছে। এখন পর্যন্ত তান কিতা পিন্দা লাগে, ফকির বেটা লাখান লাগে, বিদেশির বাপ তাইন। ও, আব্বায় গেছে ফারাসিরা কাপড় কিনতে ভালা পায়। ও দেখো আলমারিত কত সুন্দর সুন্দর কাপড় রাখা, আমি ধইয়া আয়রন করিয়া পর্যন্ত রাখছি। আব্বারে উঠে কইয়া বউ থেকে বার করে করিয়া পিন্দইন না নি। না, তাইন তো পিন্দা না, তারা বলে ওটা কিন্তু ভালা লাগে। কও চাই। মানষে কাপড় পান না, আর তান কাপড় পাইয়াও পিন্দা না। কুত্তার পেটো গিয়া ওজন হয় না। টাকার একটা কথা বুঝি না আমি। মাতলেও রাগ করবা, কি করবা? আচ্ছা, হুনো রে, সকাল টাইম আব্বা আইলে কুনু রাগ করবা? সকাল টাইম তুমি যেটা তোমরা আমার কোনো মনে হয় না। তোমার তো ঠিক আছে। তোমারে ভাই কোনো নি বুঝিয়া সামান নাই। তুমি বউ। বাসার সামান তুমি তাহলে করতে, এখন বাবু তুমি। ইয়ালা গেইটর সামনে টাকালি যাবে নিছে। আমি তো বাড়ার রাস্তায় গেলাম। না, তুমি যখন জানো তাইন চাউল আনা ফাটাইলো, তাহলে তাইন লইয়া আইবা। বিশ্বাস তাহলে ফাটাইবার দরকারটা কিতা? আচ্ছা, আমার ভুল হইছে, আমি তাহলে ফাটাইলে না। আচ্ছা, হুনো, এখন আমার কথাটা তুমি বুঝো। আব্বা বয়স্ক মানুষ, সকাল সকাল টাইমে রাগারাগি করবা, তাইন কষ্ট পাইবা, তাইন কষ্ট পাইলে আমার বাদ লাগে। তাই তুমি কিছু মাতবা, আমার কিছু মাততেছো না। তুমি ফ্রেশ আবার আল্লাহ দিয়ে বলো তুমি। আচ্ছা, ওখানে তুমি ফ্রেশ হইছো নি? হইছি তো, কিছু চাবে তো। আচ্ছা, আমি নাস্তা নিয়ে আসবো। বারবার করে মা বাবা কোনো রাগারাগি করবে না কিন্তু। বউ, আমি তোমার নাস্তা রেখে আই। আমি রাগারাগি করতাম। মায়া করতে করতে একবারে গাছের আধা করে দিল। মায়া তো বাবা করতে আমি না করছি, মায়া করতে হয়। ওর হিসাবে তো এখন বাপ হিসাবে হলো, এখন বাপ হলাম। এ রে, কই গেলায়? কুনটায়? এ? ইস রে, কিতা হইছে, হে? ইয়া, আমার ও ডাকতে ডাকতে 100টা ডাক দেওয়া বাদে। খাইয়া উঠিয়া অত ডাকাডাকি কিতার লাগি, হে? কোন পাকঘরো কাম কাজ নাই? পাকঘরো কাম কাজ আছে তো তুমি তোমার কাম কাজ করো না। তোমারে কাম কাজ করতায় না, আমি না করছি। তে ডাকলে আমি কাম কাজ করতাম কিলা, আমি ডাকাই লাগতো না। ডাকছি আমি তো তোমার সঙ্গে বিদায় নিলাম, আমি একটু বাজার তো নাই। এখন তুমি বাজারো যাইতায়? উদান না মাদান, এখন তুমি বাজারো গিয়া কিতা করতায়? আরে বাবা, ও তো তোমার উপরে আমার রাগ উঠিছে, একটা জিনিস বুঝাইয়া কইলে তুমি বুঝো না। বাজারো কিতা মানুষ খালি শখে যায়? শখ তো আছে, কেনে যাইতায়, আমরার ঘরো তো সব তো আছে। আচ্ছা, হেদিন যে তুমরা বাইত গেছলা, ভাইসাব যে বিদেশ তনে আইছইন, ভাইসাবরে কইয়া আইছলাম না, তাইন আমরার বাড়িত আইবার লাগি। কইছো তো আইবা। আইবা। তে আইলে তুমি তানরে খাওয়াইতায়, পিন্দাইতায়, কিতা খাওয়াইতায়? ইখান তুমার মাথাত আছে। আর ভাইসাব এই বেল বেড়ে কাছে নি, তুমি জানো না নি এন কিতা? উচা উচি মানুষ আইয়া উলি লাগাই দিবা। আইয়া 1 সেকেন্ডর সময় দিতা নায় তুমার। তখন তুমি রানবায় বারবায় কিতা? হিলা কুনতা আছে নি ঘরর মাঝে? ও এর লাগি চিন্তা করছি কিতা নাই। বাজারো গিয়া কিছু বাজার বলাইয়া করি। কই দিয়া আইনা তো রাখমু ফ্রিজো। কিছু মাছ মাংস ফ্রিজো তো রাখি। তাইন আইলেও রান্ধিলিলাই। বুঝছো নি? এখন বুঝছি। তে ঠিক আছে, তুমি যাও। আল্লাহ মাবুদ, যাইতাম তো ঠিক আছে, যাইবার কথা তো কইলিলা। লাগবো কিতা ইখান তো আর কইলাই না। আনতাম কিতা কিতা? বাজারো গিয়া কিতা কিতা আনতায় না আনতায়, ইখান তো আমার চাইতে বালা তুমি বুঝো। আর আমি তুমারে কইতাম, আর পরে আমারে কইতায়, ভাইসাবর লাগি আমি কইছি, হত তা আনার কথা। ও একটা মাত অইলো নি তুমার? ইটা আমি জীবনে তুমারে কইছি? কুনুদিন কইছি নি আমি তুমারে ইলাখান? হে? না। তো ও মাতটা তুমার গেল। ও যে বাতলায় উল্টা পাল্টা মাত। এমনেও কইছি। এমনেও কইছি। আচ্ছা, খাসির মাংসর মাঝে অ্যালার্জি আছে। খাসির মাংস খাইলে অ্যালার্জি বাড়ে নি। ভাইসাবে কিন্তু আবার অ্যালার্জি অলি জিনিস কম খায়। আমরা খাসির মাংস আনিলিমু ভাইসাবর, বুঝছো? খাসির মাংস আনিলিমু, আর কিতা আনা আছে? তুমি যে একটা বালা বুঝো, তুমার মন মতো তুমি আনো। আল্লাহ মাবুদ। আচ্ছা, ঠিক আছে, যাও। আমি আমার মন মতো বাজার করতাম। তুমি এক কাম করো, ভাইসাবরে একটা ফোন দেও, দিয়া আবার দাওয়াত দেও, আইবার লাগি, বুঝছো? আর কইবায় যেন আব্বারে লগে আনতা। আব্বা তো কুনুদিন আমরার বাড়িত আইন না। আব্বা আইয়া কিতা করতা, হে? আব্বার লেবাস দেখছো নি? আর আইয়া মান ইজ্জত মারবা। ওই, ওই, ও এখান কথা কইছো খারাপ। আব্বা একজন কিতার বা শুনা, আমি চিন্তা করি পাই। আল্লায় কিতা কুনুবায়দি কম দিছে? টেকা পয়সা কম আছে? হে? কিপটামি চাও। ফাড়া লুঙ্গি, তুমার পুরানা পাঞ্জাবি, পুরানা এক গামছা, ওটা পিন্দিয়া ওবায় ওবায় যায়। পারলে কিতা করবা জানতায়? টাউনো যাইবা গি ওটা। বুঝছো? ইটার লাগি তো কইরাম, আব্বারে কওয়া লাগতো না, খালি ভাইসাব আইবা তো ভাইসাব। ও আল্লাহ, তুমি একটা জিনিস বুঝো না। ভাইসাবর লগে আইলে কিতা ওলা আইতে পারবা? ভাইসাবর লগে আইলে বালা পোশাক ফাশাক পিন্দিয়া আইবা। ভাইসাবে এমনেও গাইলে এমন কি বালা পোশাক পিন্দিবা, বুঝছো না? আর সব তারপরে অইলো বাপ তো, বাপ আমরা ফালাইতাম পারবো না। কুনু লাখান তো ফালাই দিতে না। আমরা যত স্ট্যান্ডার্ড চলাফিরা করি না কেন, কিন্তু বাপ তো ফালাই দেয়। আচ্ছা গো, বুঝছি। শেষ কথা অইলো যে আব্বারেও কইতাম লইয়া আওয়ার। কইতা, ওই, ওই, ওই। সমস্যা নাই, আমি কইমু। ওই, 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 ওই। ও কান্দা তুমি মনো করি কইও, বুঝছো নি? আমি যাই কি তো, আগ বাজার যদি যাই না, যদিও দাম 2 টেকা বললো নে, জিনিস তোর তাজা পাইমু, বুঝাই। আচ্ছা, তুমিও যাও, আমার আচ্ছা, এরে, এরে। আর ভাইসাব আইবা, আব্বাও আইবা। তো ভাবি থাকবা, ভাবি। ভাবি যদি দেশে মাইন্ড করবে। ইয়া আল্লাহ, ভাবিরেও কইতাম। ওই, ওই, ওই। কেন তোমার আমারে কওয়া লাগতো না, আমি ভাবিরে ফোন দিয়া কইমু নে, যাও। ওতে আকল খাটাইয়া তো তোমার বুদ্ধি ঠিক আছে। আমি তো কই মনে করি তুমি ভাবিরে এসে কইতে। এখন যাইবায় নি? না, ও যাই। কি এক মানুষ, ফির ফির করা তুই আর বন্ধ হবো। চাচা, ও চাচা। ইয়া মাবুদ, তুমি খাইছো তো লইলায় না, নানি? ওলা নি অবস্থা তোমার? তুই কে গো রে? কেনে বা, চিনরায় নানি? চিনছি আমি অখন তোরে, তুই পাতলা গাদির ফুয়া নানি? অয়। ওই, তোর নাম কিতা? সিয়াম। সিয়াম। ও বাবা, তুই কই যাইতে যাগি? আচ্ছা, যাইমু নে। আগে অখান কও, তোমার খাইছলত বদলাইতায় না, নানি? কেনে, আমার খাইছলত কিতা অইছে? কেনে? অত টেকা পয়সা কই লইয়া যাইতায়? গাতো লইয়া যাইতায় নি? কেনে, গাতো লইয়া যাইতাম কেনে? তে তোমার কেগু আছে ইনো খাইতো? খাইতো তো আমার ফুয়া আছে, ফুড়ি আছে। রিক্সা এখান দিয়া লইয়া আইলায় না কেনে চাউল এক বস্তা? ইখান তো করি বেকারর লাখান বইয়া লইয়া আইরায়। বাবা রে, তুই অত মাত না মাতিয়া, তুই কই যাইতে যাগি বুঝছত নি? আমি আমার চাউলর বস্তা লইয়া আমি যাইগি। যা, যা হো, তুই আমার মাতাইস না, যাই। অতও করবায়, বুঝছো নি? খাইয়া মরতায় নায়। কইছে রে লগে বাবা। লইয়া যাইবায়। ও বাবা, আমি খাইয়া মরি আর না খাইয়া মরি, তুই যাগি। ও, যাও। যা। ওলা কত সময় মাতাই, আমার কষ্ট হইছে, যে ভালা লাগে আমার খান। আবার সকাল সকাল আইতাম হইব আমার বাড়িতে। তুমি খালি গেলে খালি মাথা রাখো। দুদিন থাকতে পারি না তোমার লাগি। এরকম থাকলে থাকবে না, কিছু না, আমি আইমু। তোমার আমার বাড়িতে। মাথা লাগে, তুমি থাকলে কিতা হইছে? ইয়াল্লা রজব আলী, ইয়াল্লা রে বসু না, তোমার খাইছলত তুমি বদলাইলায় না। কিতা করবো না? আমি খাইছলত বদলাইলাম না, কিতা করছি আমি? ইয়াল্লা রে বাবাই, তোমার লেবাস খানটা বদলাইলায় না। কিতা গো বইন? আমি কিতা করলাম? তুমি আর কিতা করতায়? তোমার ফুয়া অইলাগি বিদেশি, আর তুমি অইলাগি দুই তিন তালা বাড়ির মালিক, আর তোমার পোশাকে মনে হয় তো তুমি ফকির বেটা। কিতা অইছে রজব আলী ভাই? ও আম্মা, দেখরায় না নি যে চাচা কান্দরায়? ইয়া আল্লাহ রে বাবাই, আমি মনে হয় তোমারে কষ্ট দিয়া মাতিলিছি রে বাবাই। আসলে আমার ঠিক অইছে না ইলা মাতা। না গো বইন, তুমি আমারে কষ্ট দিতায় কিতা? আমি তো কষ্টর সাগরো পড়িয়া হাবুডুবু খাইরাম, এমনেও বাইয়ে কুল কিনার পাইরাম না। কেনে রে বাবাই, ই কথা কইলায় কিতার লাগি? তোমার ই কথায় আর তোমার চকুর পানিয়ে মনো অর তোমার অনেক কষ্ট। কষ্ট রে গো বইন, আমার মনো অনেক কষ্ট। কেউরে কইতামও পারি না, সইতামও পারি না। ও রজব আলী ভাই, তুমি তো আমরার চকুর সামনে দেখাবা, তুমি কত কষ্ট করলায়। ওই। অখন কেনে করতায় বা, অখন তোমার ফুয়ার দুই তালা, তিন তালা বিল্ডিং, এখন তো তুমি কষ্ট করার কথা না, তুমার লেবাস দেখিয়া আমি তুমারে ই কথা কই রে বাবাই, আর নাইলে কইলাম না অনে। ও, লেবাস। ও। কেউ চায় নি গো, ইচ্ছা করি লেবাস ওলা রাখছো। হ্যাঁ? আমার যে লেবাস দেখরায়। ও। আমার ফুয়ার বউ। কইও না কেউ লগে আবার। না, না, কেউ লগে কইতাম নায়। আমার যে ফুয়ার বউ। মানে, কলে কৌশলে আমারে হক্কল কাম করায়, ওগুলা রাখে। ইয়াল্লা, ইয়াল্লা, রজব আলী ভাই, কিতা কও? তুমার ফুয়ার বউর কান্দাত গেলে বুঝা যায় না, তাই ফিরিস্তার মতো মানুষ, কুন্তা চিনে না। আর তুমারে দিয়া অত কাম করায়, তা তো দেখলে বুঝাও যায় না। আম্মা, তুমি ভাবিরে চিনছো নি? ভাবি যে চালাক। ওই গো মাই, অখন তো বুঝরাম। ওই গো মাই, তুমি ঠিকউ ধরছো। আমার ফুয়ার বউ যে চালাক, আমারে খাইতে দেয় না, কয় আমি বুলে অসুস্থ অই যাইমু আমি যদি বই না। তে কয়, "ও আব্বা, তুমি বইও না রে বা, বইলে কিতা অইবো? তুমি অসুস্থ অই যাইবায় রে বা, কাম কাজ করতায় পারতায় নায়। তুমি কাম কাজ করো, শরীর বালা থাকবো।" ওই যে কাপড়র কথা কইরায়, কাপড় যদি ফিন্দি বালা, কয় নষ্ট অই যাইবো, বালা কাপড় ফিনতাম না। ইয়া আল্লাহ, রজব আলী ভাই, তুমার ফুয়ার বউ অলাখান নি বা? আর আমি তো কই আরো তুমি ইচ্ছা করি ইতা করো। ইচ্ছা করি নায় গো। ইয়াল্লা, রজব আলী ভাই, তুমি কান্দিও না। ওবা, ওবা রজব আলী ভাই, তুমার ফুয়া তো বিদেশ থাকি আইছে, তুমার ফুয়ারে ইতা কও না কেনে? ও ভাই, আমার ফুয়া বিদেশ থাকি আইছে, কয়দিন আর থাকবো, যাইবো। ইতা কই আমার ফুয়ার মনো কষ্ট দিয়া কুনু লাভ আছে নি? আমি আছি, আমি বললাম চলি যাই। আচ্ছা, তো ফুয়ারে বালা কইলায় না, ফুয়া বিদেশ থাকি, তো ফুরিরে কও না কিতার লাগি? না রে গো বইন, আমি চাইরাম না আমার ফুয়া ফুরিরে এই জিনিস শুনাইতাম। ও বইন, আমি আর কয়দিন বাঁচমু, কও চাইন? হাক, তখন তুই মরি যাইমু। তারারে ইতা শুনাই আমার লাভ। তার বাদে রে ভাই, যে কয়দিনও বাঁচো, শান্তিতে তো বাঁচতায় না নি। তুমার কিতার অভাব আছে কও চাইন? তুমার ফুয়া ফুরিন্তর কুন্তার অভাব নাই, তুমিও তো কেনে কষ্ট করতায়? না গো বইন, কয়দিন আর বাঁচমু, বলে চলি ফিরি যাই। কই দিতায়? আমি যাইতাম আমার ফুরির বাড়ি, আমার ফুরি গুতারে বাক্কা কয়দিন থাকি দেখছি না, কই দেখি আই। ও, ফুরির বাড়ি? ও বইন, আমার ফুরি গুতারে একটা নজর শুনি দেখি আইবো। আচ্ছা, হি দেখি আইমু, সমস্যা না। কিন্তু তুমার লাগি রে ও ভাই, আমার যে কষ্ট লাগে, তুমি যাইগি দেরি অই যায়। যাও গো বইন। আল্লাহ, যাও। দেখছো নি, মানুষ যার বাড়া কেউ লগে মাততো না, বুঝছো? ইয়াল্লা, বলে, ইতা কইও না রে ভাই, ইতা মাততাম কেনে কও চাইন, ইতা মাতার কিছু নেই। সুমি, সুমি, এ সুমি, তুমি যেখান বসলে, তুমি যেখান বসলে ওখান থাকছো, ইয়া ডাকাতি, ইয়া ডাকাতি গো। আব্বা। বাহ। দেখছো নি? কইছিলাম না আমি তুমারে? পাইছো নি? কিতা বা? আর কিতা করলে ইজ্জত থাকতে পারলা করে? আমার কিন্তু কপাল। কিলা ইজ্জত মারলে তুমি খুশি অইবা আমারে কও? আব্বা। ওই যে লইয়া আইলা, কোমর পর্যন্ত লইয়া কিতা করলে? রিক্সা কিতা খাল করছে নি? এটা টমটম দিয়া তো লইয়া আইতে পারো বা। 50 টাকা, 100 টাকা যাও কি? ও বাবা, কোমর দুলতো কিতা? আব্বার তো কোমর দুলায়। তুমি রিক্সা আনলে না, তো? রিক্সা? কোমর যখন দুলাই, তুমি রিক্সা আনলে না কেনে? কোন কারণে? ওই যে রাস্তা মাঝে যে লইয়া আইলায়, মানষে কিতা কইবো? এরে, তাই রিক্সা দি আনবা কিলা? আমি তো শিওর আব্বা, আমি যে রিক্সা ভাড়া দিছলাম না নি, ও রিক্সা ভাড়া দি আপনে চা খাইয়া আইছইন, আর ওখানে আপনে বইয়া লইয়া আইছইন। আপনে এক্সট্রা টেকা কেনে নিলেন আবার, স্যার? ও, আমি বারবার জিকাইছি তানরে। আমি জানি আপনে একটু চা বালা পাইন, আপনে ঘরো আইয়া কইলে আমি আপনারে 100 বার জাল দিয়া খাওয়াইলাম। মানে, কিতার লাগি আপনে কষ্টটা করলা? এমনেও আপনার মেরুদণ্ডর হাড্ডি ক্ষয় অই গেছে। ও যে অতখান ওজন আপনে লইয়া আইলে, অখন আরো ইয়ে অইবো সমস্যা, বাদে কিতা করবা আপনে? ওই রে। কষ্ট তো আপনার নিজর অইবো। ঠিক আছে, রিক্সা। ওই রে ফুত, রিক্সা, অখন রিক্সা, অভিনয় করবা অখন। আর ইতা কিতা পিনছো, গামছা ইখান কিতা? গামছা ইখান কিতা, গামছার কোয়ালিটি কিন্তু রইছে। আর তুমি গামছা পিনতা কেনে বা? রিক্সা চালাও নি তুমি? আর পাঞ্জাবি কিতা পিনছো ইখান? ওই রে ফুত, গামছা আর পাঞ্জাবির কথা কইরে নি। কিতা আব্বা? আপনে আমার মুখো চাইন কেনে? আমার মুখো চাইয়া কুনু লাভ অইতো না আব্বা, আমি আপনার ফুয়ারে কিচ্ছু জবাব দিতে পারতাম না। আপনে আপনার ফুয়ারে জবাব দেউক্কা। ওই যে আলমারিত অত সুন্দর সুন্দর কাপড় চোপড় তো, আপনে কেনে পিন্দইন না? কোন কারণে? হি? না, না, আলমারির ইস্তরি দেওয়া কাপড় কেনে পিনতা? ইস্তরি দেওয়া কাপড় পিনলে মানষে তো কই দিবো বিদেশির বাপ, আমার ইজ্জত একটু বাড়ি দিবো। আমার ইজ্জত কেনে? একবারে আমারে লামাই দেও তুমি। আমারও একবারে কাপড় খুলিয়া নগ্নি মানষে মান সম্মান ইজ্জত মারলে। আর কিলা মারলে? কিতা করলে রে বা মান সম্মান ইজ্জত? মাতো না কেনে বা কিচ্ছু? ঠাটা পড়ছে নি এখন মুখো? ইয়া, অইছে তো, ইতা কিতা মাতরায় গো? আমি বিদেশ থাকা অবস্থায় কতবার ফোন দিয়া খালি তুমার কথা জিকা করছি, খালি তুমার কথা জিকা করি। বিদেশ যাওয়ার আগে আমার কুনু দায়িত্ব তান গেছে দিছি না, একমাত্র আমার বাপরে দেখিয়া রাখিও, দেখিয়া রাখিও। আর নিজে সাইর অইয়া বেগারিগিরি কররায়, মটিয়াগিরি কররায়, মটিয়া লাখান তাফরায়। আচ্ছা। ওটা কার সহ্য অইবো, তুমি কও চাই? অইছে তো, তুমি অত রাগারাগি কেনে করো? কইলাম তুমি কান্দো কিতা লাগি? আমি তো আমার মাত মাতরাম না, তুমার মাত মাতরাম। ও হোসেন, কিচ্ছু কওয়া যায় না। বাচ্চাইন্তর লাখান কান্দন আরম্ভ করো। আচ্ছা আব্বা, তুমি কও চাইন, আমি কিতা আমার লাগি মাতরাম নি? হি? সারাটা জীবন কষ্ট করছো বা, আমার লাগি কষ্ট করছো। একটা বাচ্চা মাত্র আমি, কত কষ্ট করছো। অন্তত পক্ষে এই টাইমে, এই বয়সে আব্বা, একটু সুখ শান্তি কোথায় না, তুমি কও চাইন? সুখ শান্তি রে কপালো থাকা লাগে। আব্বা, আপনে অউ কোন মাতটা দিলা? সুখ শান্তি কপালো থাকা লাগে, কোন সুখটা আপনার মাঝে নাই? এখন কউক্কা, আপনে কপালটা কেনে দুষরা? আপনার তো সুখ আছে, আপনে কামো লাগাইরা না আব্বা। আব্বা, ওই যে বলে সুখ শান্তি কপালো থাকা লাগে, ইবার থাকা আমার নায় আব্বা, তুমার। আমার মা নাই, মা থাকলে কইলাম নে মা, তুমার। ইতা ছাড়ো আব্বা, ইতা ছাড়ো। যেন 1 টেকার কাজ, কারো 10 টেকা দি করো, 5 টেকা দি করো, কুনু সমস্যা নাই। আচ্ছা, অইছে রে গো, আর তুমি রাগারাগি করো না। আব্বা, আপনে ইয়া, আব্বা, আপনে, আব্বা, না, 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 আপনে এমনে কত কষ্ট করি আইছইন, আমি এমনে আপনার ফুয়ারে মুখ দেখাইতে পারলাম না। আপনারে পাঠানিটা আমার সবচেয়ে বড় ভুল অইছে। আমি যদি না পাঠাইতাম, ইটা আরো, এরে, হ্যালো। আব্বা, আউক্কা, আব্বা, আউক্কা, আপনার ইয়ো দেওয়া লাগবো কোমরো, যাউক্কা। আব্বা যাইন, কষ্ট অইলে বেশি, আব্বা। ইয়ে, 500 কাটা না, তো শেষ পাইছিয়া। আতর মাঝে মারি লাগছে, তুমি কেন লাগছো? তোমার কিগিয়ে কইছে তুমি কেন লাগছো? ওই দুইজনে মিলিয়া কাম কাজ করতে পারবি। ইয়া মা গো। ও ভাই, ও ভাই, ও ভাই। বুঝলাম না, ডাল সব আনা শেষ নি? না, না, ডাল রইছে তো। তা আনিবার লাগি পাগল অই গেছো কেনে? ওগুন কাটমু আমি, তুমি এগুন তুমি কাটতে পারো। কোন সময় ওগুন আনবা আর ওগুন কাটতায়, হ্যাঁ? ইতা লাগি কইরাম, তুমি আনো না কেনে ডাল আর আমি কাটিয়া দেই না কেনে? ইয়া, আমি জীবনে ডাল কাট করি, তুমি যে কাটা যে লাভ। আচ্ছা, তো আরে, ও যে কাটল গাছ কাটাত গেলা। ও হুরু, কাটল গাছ ইগুরে আমার একটা কিতা করতাম। কাটল আয় না, ই গাছ ইটা বেটা, তা গাছর মাঝে ফসল ধরে, বুঝাইতে পারছি। আচ্ছা, তুমি যখন কাটবায় আমারে কাট দিতে, এক কাম করো, হুরুগুন কাট, হুরুগুন কাট, ও বাজু, ও বাজু, হুরু। কিতা বেটি চাইলা? মাই গো মাই, অত কাম করতে পারত গো মাই, যে তো মাই, অত তো দেখি তো দেখালে কাম করা। ভালা আছো তুমি? ওই গো মাই, ভালা আছো। ওয়ালাইকুম সালাম রে পুত, ভালা আছো নি? ভালা আছো নি? ওই ভালা আছি, কোন কিতা? ওই গো বইন, ভালা আছি। ইয়ে নাসিমা। জি? তোর দেখি চেহারা ছবি একবারে সুন্দর অই গেছে, শিয়ান অই গেছে। দামান দেখলি দামাই। আমি আইলে খালি তুমি দামান তুকাও। আম্মা দেখছো নি? তাইন আইলে খালি দামান, দামান। আচ্ছা। তুকাও বেটি, বেটা তো কইতো। আচ্ছা, কউক্কা চাইন। আজীবন থাকতো নি আপনার ঘরো? আমার চাচির গলাত ঝুলাই থাকতায় তুমি আজীবন। আমার এখন বিয়ার বয়স অইছে না। বিয়া বয়স অইছে না বে, ওই তো কতদিন। আচ্ছা, বুঝলাম না, তুমি খালি তাইরে দেখলে তাইর লগে লাগো। আচ্ছা, আচ্ছা, বাদ দেও। অখন চাচি আইছইন, চাচিরে গরম। ও, চাচি আইলে গরম। ও, ইয়া, ইয়া, চাও তো। আরে যা, আমি আমার ডালুলি বিনা আছে, আছে, ইনে খাই। না গো মাই, ঘরো গিয়া বইতাম অইতাম না, ই সময় আবার আমার নাই, আমি আবার যাইতাম গি। আইছলাম না নি আমার ফুড়ি গুতারে দেখাত, আর কই যাইবার সময় তুমারেও দেখিয়া যাই। আমি আবার আওয়ার সময় তুমার বাপরে পাইলিছলাম পথো, তাইন বড় মিনতাইয়া কইয়াছইন আমার ফুড়ি গুতারে দেখিয়া আইও রে বা। আমি কইছি দেখিয়া আইমু না নি, আমার ফুড়িরে দেখাত আইলে তো আমি তুমারে সব সময় দেখাত আই, আই না নি গো মাই? না রে গো চাচি, কিলা লাখান লাগে রে গো, রাস্তা তনে উবা উবা যাইতা গি। ও চাচি, আব্বার লগে তুমার দেখা অইছে, আব্বা ভালা আছইন নি? কিতা করবা? না গো মাই, তুমার বাপ ভালা নায়, বড় কষ্টর মাঝে আছইন। কষ্টর মাঝে আছইন? ও, এক তো বয়স অইছে, কত কাম কাজ আগেও করছইন, আর অখনো কাম কাজ করি তান জানো ধরি লইছে একবারে। চাচি, কুনটা বুঝলাম না, আব্বা অখন কষ্ট করতা। ওই, ওই, আর আব্বা অখন কাম কাজও বা কুনু করতা। ফ্যামিলিত অভাবও নাই, অনুটানও নাই, ভাই হিসাবে তো টেকা পয়সা বিদেশ তনে পুরিয়া দিতা। তে আব্বা কষ্ট করতা কেনে? আর ভাবি যে আছইন, ভাবিয়ে তো তান নিজর বাপর লাখান, নিজর বাপরে মনে করে বেচারি অতখান শ্রদ্ধা সম্মান করে না। একটা মানুষ আছে মানে কষ্ট বুকর মধ্যে পুষিয়া রাখে, কিন্তু প্রকাশ করে না। তো তুমার বাপ অই গেছইন যে হউ ধরনর গো মাই, কষ্টরে পুষিয়া রাখরা, প্রকাশ কররা না। আমি তো দেখলাম তার সুরত। দেখলেউ বুঝা যায় কে সুখী আর কে দুঃখী গো। চাচি, ইটা কিতা কইন কইছাইন? চাচি, কিতা বিষয়টা কিতা? ও চাচি, ভাঙ্গিয়া কও রে গো। বাবারে, তুমরা দুইজনরে বিষয়টা বুঝাইয়া কওয়ার লাগিউ আজকে আমি ইকানো আইছি, নাইলে আমি আজকে আইলাম না অনে। তুমার বাপে গো মায়ে অউ যে পুরান সুরান ফাড়া ছাড়া কাপড় পিন্দইন, এর লাগি মনো কয় তুমরা রাগো নায় নি? ইটা তো আব্বা খাইছলত গো। ইটা ও বা, কিতা আছে? কিপটামি করো। ওই, ওই। আমার হুরু কিপটামি যায় না, পুরান কাপড় পিন্দইন। না রে বাবা, হয়তো তুমি জানো না, এর লাগি কথা কইছো। তাইন কিন্তু ইচ্ছা করিয়া পিন্দইন না, তাইন বাধ্য অইয়া পিন্দইন। তুই এখন বাধ্য অইয়া মানে চাচি? অয় রে পুত। বুঝছি না। অউ যে তেরার বউ। জি, জি। ভাবি। ও। ভাবির কথা। তানরে কুনু বালা কাপড় চোপড় পিনতে দেয় না, বুঝছো নি? বালা কুনু খানি খাইতে দেয় না। এক টাইম গিয়া রেস্ট লইবার লাগি, ঘুমাইবার লাগি দেয় না। আস্তা দিন গো মাই এক কামর উপরে রাখে, বুঝছো নি? আর বালা কাপড় চোপড় আলমারিত হারাই রাখি দেয়, কয় ছিড়া কাপড় চোপড় পিনতে ইতা নষ্ট অইযিবো গিয়া। চাচি, ইটা কিতা কইন আপনে? দেখো চাইন এখন। ভাবিয়ে তো, ভাইসাবর বউয়ে তো আব্বারে, আমি তো দেখছি মাথাত লইয়া আটতো। আমরা গেলে তো আমিও কতদিন আব্বারে জিকার করলাম, "ও আব্বা, তুমি বালা আছো নি?" কইলা তো, "ওগো মাই, বালা আছি।" আমার কোনো সমস্যা মাই গো, বাবারে, একটু আগে একটা কথা কইলাম না নি, যে কিছু মানুষর কষ্ট মানষে বুকর ভিতরে পুষিয়া রাখে, ইটা প্রকাশ করে না। তে তুমার বাবা অউ ধরনর গো মাই। ও চাচি, তুমার কথা একবারে অবিশ্বাস কররাম না গো মাই। ইতার লাগিও তো আমার আব্বারে আমি কুনু কিছু জিকাইলে আমার আব্বায় কুনু উত্তর দেইন না, খালি কান্দইন। না, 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 চাচিয়ে যে কথা কইলা, যুদি চাচির কথা হাছা অইয়া থাকে, আমি তো ইটা মাইনা নিতাম, আমি ইটার প্রতিবাদ করমু। দুলাভাই, আম্মা যেতা তো কইছইন সবতা হাছা, বিশ্বাস না অইলে তুমরা যাচাই করি দেখো গিয়া। অয় রে বাবা, চাচির কথা যুদি বিশ্বাস না অয়, তে তুমরা নিজে একটু যাচাই বাছাই করো, আমার কুনু অসুবিধা নাই। আমি কিন্তু রে বাবা, এক গাঁও থাকি আরক গাঁও আইয়া খবর বইয়া কইরাম না, লাগাবাজি করার লাগি, আমার কাছে কিন্তু ই স্বভাব নাই রে। না, না, ইতার লাগি আমরা কেনে আপনারে অবিশ্বাস করতাম? আমরা আপনারে অবিশ্বাস কররাম। কিছু ঘটলে তো অবশ্যই ঘটে, বিনা বাতাসে গাছর পাতা লড়ে। আর আপনার তো ইখানো কুনু স্বার্থ নাই, তালাতালি। না রে। আচ্ছা চাচি, ঠিক আছে, অসুবিধা নাই। রে, চাচিরে বলো। না, আর আমরা যাই, যাই। চাচি, ও কিতা কইন? আপনে কিতা আমার নয়া কুটুম? আমি আপনারে ইখানো খেচি করা রাখ। দেখো, আপনে আমার পুরানা মাও, অনে না অইলে আমার চাচি। সালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? ও, কিতা ভালা আছইন? গাড়ি উড়ি লইয়া দেখি। মাসুম ভালা নি? জি ভাই, ভালা। কোন দিন আইলা বিদেশ থাকি? ও তো আইছি কতদিন অই যার কথা। কিতা রে, তোর কিতা বিদেশ অইছে না নি? ও চলে মাত কথা। সাইড থাক, সাইড থাক। গাড়ি কি করতে? কই দিন দে? না, ওই তুই বার অইছে। শাড়ি কিতা নয়া নি? যে সুন্দর শার্ট লাগাইছে। ও, সুন্দর লাগে নি? ওই তো না দিলাইলাম মানে। তুমি না ছোট, এটা তো বড়। আচ্ছা। আরে বাবা ভাই, তুমি যে সুন্দর সুন্দর শার্ট লাগাও, দামি দামি গাড়ি তুলবাও, আতো ঘড়ি, আর বাপর অবস্থা, বাপরে কিচ্ছু দেও না। বুঝলাম রে ভাই, ই শরমটা সব দের রে ভাই। তুমরা ছোট ভাই, তুমরা ওই শরমটা দিরায় আমারে। আচ্ছা, যেটা কই এখন? যাইতাম তো পশ্চিমর বাড়ি। আচ্ছা, ঠিক আছে, দেখো নে। এখানে আইও তুমরা, ওই মাঠো খেলার মাঠো। বাপর ভাই একটু খেয়াল নজর দেউক্কা। বাপরে তো কাম করাইতে করাইতে মারাই দিলাও। আইও। ইয়া ভাই, যাবি? কই গেলা? তাড়াতাড়ি আ ভাই। ভাই, যা, কোনো অসুবিধা হইছে না তো? রাস্তা না, কোনো অসুবিধা হইছে না। আচ্ছা, আপনি বাড়িতে? জি, জি। বিয়ের হই তুলছে। বেটিরে কইলা, বলে, "না, না, কাম করবো না।" না। ট্যাঙ্কি বেটিও নদীর মাঝে আমার সাফ করাইয়া ছাড়লো। কিতা যে করতাম। আমার পুরা ঘর থাকি বারোই আনি। বেটি আমার খালি খাম পাস। জানে আর জানে। আব্বা, উদান নাই, মাদান নাই, যেনো আপনে সুযোগ পাইন, অনো ঘুমাই দেন। উবাত ঘুমাই দেন, বুয়াত ঘুমাই দেন, সোফাত একটু হুতলেও আপনে ঘুমাই যাইন। কিন্তু কিতা, অত ঘুমাইলে অইবো নি? অত যদি ঘুমাই তো আপনার শরীর খারাপ করবো, আব্বা। ও মাই, আমি বইয়া দেশ করি, আমার শরীর অসুস্থ। আর আমি কাম কাজ করলে আমার শরীর খুব ভালা না। আমি তো মাই কাম করতে আর জানি। আব্বা, আপনে কিতা কইলা? কাম কাজ করতে করতে আপনার জানো ধরি গেছে। অউ কাম কাজ কররা করে লড়ি চড়ি খাইতে হয়। আর না বেমার আজার অইয়া বিছনাত ফালাই থাকলাম। তো বাদে আমরা খেয়ে দেখুন, আব্বা। আচ্ছা গো মাই, বুঝছি। আর কুনু কাম কাজ আছে না? তে কাম আছে না নি? কামর কুনু শেষ আছে? ছাদো যে কাপড় মেলিয়া দিছলা, যে রইদ উঠছে, কাপড়গুন লইয়া ওখানে রং মরি যিবো, রং নষ্ট অই যিবো না। যাউক্কা আব্বা। আগে হইলে তো একবারে দিলাম, আমি দিলাম না। ওই যে কাপড় কোনো আনা দিলাম, তো সিঁড়ি বাইতে বাইতে লাগতো, আমার কোমর হইলে, ওই আমার কোমর হইলে। আব্বা, আমি যত আপনার ভালা চাইরাম, আপনে এই জিনিসটা এখন ভালা পাইরা না। সিঁড়ি বাইলে তো আপনার শরীর অনেক ভালা, আব্বা। আপনার যে ডায়াবেটিস, বারবার সিঁড়ি বাইবা নামবা, আটা চলা বেশি অইবো, আপনার ডায়াবেটিস কন্ট্রোলে থাকবো। এটা কেনে আপনে বুঝেন না? আমি কি আপনার বাপ চাই না, বাবা বলতেছেন? আপনি তো আমার বাপ সমান। আচ্ছা, আমি আনমু নে আব্বা, আনমু নে না, ও যাইতা গি আব্বা। কাপড় রং মরি গেলে আপনার বাদে আনিয়া কিতা করবো? যাউক্কা আব্বা। ও, আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। জি, জি, যাউক্কা। আমার ঠিক আছে। ওই শালা। হ্যাঁ, ভাইসাব। বালা, বালা তো খানি রানছো। পা ভালা অইছে তো? কেনে ভাইসাব? ভালা অইছে কইরাম। ভাইসাব, তাইন এমনেও খুব বালা রান্দা রান্ধে। আমি কাতার আছলাম নানি ভাইসাব। তো কাতার থাকতে অনো রান্দা বাড়া করতাম। আমরা তো মনে হয় বেটা মানুষ ও এলাকা না শুন বেশি করি। জি অয়। ও আমার কাছে শিখছইন, আমি শিখাইছি। তাইন শিখাইছইন, আন্তাজ। খালি কইয়া কইয়া দিলেও নানি অয় না। কিতা কইয়া? তুমি ঘরো থাকতে কিলা রানছো, ভাইয়ে জানি না আমি। ও, দেখছো নি ভাইসাব? এ ভাইসাব। জি। খাওয়ার আগে কিতা মাততা আছলা, কইলা আপনে পরে মাতবা। শায়লা কিতা মাততো তো আছে। জি, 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 জি। কিতা জরুরি কিছু? টেকা লাগবো নি? গরম তুমি বেরোতে নি গরম? জি না, জি না, ভাইসাব। না, ইতা কিচ্ছু না ভাইসাব। ভাইসাব, টেকা পয়সা দরকার নাই। আমরা যেলা চলতাম, আলহামদুলিল্লাহ। কিতা ভাই? ইতা কথা। বুঝলাম না, তোমরা একজনে আরেকজনরে কিতা ইশারা করো? ভাই যে কইতে কেন শরমাইবার কিতা? কও। ভাইসাব, বাড়ির মুখা কিছু খেয়াল নজর রাখো। আব্বারে একটু দেখে উখিয়া রাখো। আব্বারে দেখে রাখি মানে? আব্বার কিতা কুনু সমস্যা নি? তুই কুনু ক্লু পাইছস নি? আব্বার কুনু সমস্যা নি? না আব্বায় তোরে কিছু কইছইন? না, আব্বায় আমারে কিচ্ছু কইছইন না। তে আর নিশ্চিত থাক। আব্বা আছইন, ভালা আছইন। তুমিও ভাইসাবরে কুনতা বুঝাইয়া কইতায় না। ভাইসাব, আব্বা যে ইলাখান থাকইন, ইখানো একটা কিন্তু আছে ভাইসাব। ভাইসাব, কিন্তু কিতা? আপনে ক্লিয়ার কউক্কা আমারে। জি। না কইলে বুঝমু কি? জি, ভাইসাব, অউ যে বাতেশা চাচি যে নে আপনারার গেরামো। জি, অউ তো রফিজুল্লাহ চাচার বউ। জি। তান ফুড়ি তো অনো বাড়ি। জি, আমরা দুই বাড়ি পিছন। বিয়া দিছি, বিয়া দিছি। জি। তাইন আইছলা। আচ্ছা। চাচি। আইয়া তাইন কইলা, আব্বার সম্বন্ধে। আমার আব্বার সম্বন্ধে? জি। আমার কিতা কইলা? কি? ভাইসাব, বুঝছি আমি। অখন বুঝতাম পারছি। আমার আব্বারে বালা বুরা কিচ্ছু মাতাইলে তান কেনে কান্দইন। ই কান্দন, কান্দছ কেনে তুই? ই কান্দনর রহস্য কিতা? অখন বুঝতাম পারছি ভাইসাব। অতদিন আমি চউখ থাকা অবস্থায় অন্ধ আছলাম ভাইসাব। এই ব্যাপারে সে চিন্তা করছি না। ভাই আছি, ভাই একটা ব্যবস্থা করবো। ভাইসাব, কই যাইরা? ভাইসাব, কই যাইরা? এক ফুটা চা, আরে এক ফুটা চা খাইয়া যাইবা। মাই তো মানে কিতা কইতা? এ? কিতা বিষয়? অত জলদি আইলা, কইলে একটু রইবা একদিন বাড়ি। রইছি না, ভালা লাগে না। চাইরাম তোমার তান বাড়ি থাকি ফাকাইয়া। আমরা বাড়ি থাকি মানে আমার বাপর বাড়ি থাকি? তে কার লগে মাতরাম? তে কিতা মাতো? তুমি আমারে যাচিয়া কে কইলা আমার বাপর বাড়ি যাইতা? তোমারে আমি রিকোয়েস্ট করিয়া, অনুরোধ করিয়া, খাস করিয়া তোমারে আমি নিতাম পারি না। তুমি কত ধরনের বাহানা দেখাও, ও সমস্যা, ও সমস্যা, তুমি বিজি, অনো যাইতা, হনো যাইতা, তোমার কত কাজ কাম দেখাও। আইজ তুমি যাচিয়াই আমারে কইলা আমার বাপর বাড়ি যাইতা, কিতা বিষয়? ওকে, সরি, যাইতাম না, বাদ দাও। না, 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 প্লিজ, মত চেঞ্জ করিও না, দয়া করিয়া, তোমারে রিকোয়েস্ট করি কইলাম। তুমি যে আইয়া আমারে যাচিয়া কইছো, আমি যে খুশি হইছি। আমি আরো চিন্তা করছিলাম। এক কাজ করো, কাপড় পরো, বারো। কাপড় লইতাম মানে আমরা রইবো নাকি তখন গিয়া? থাকি না ওই। হাছা কইরায় নি তুমি? আর তোমার লাগি আমি ঢং করি, আমার ভাবি না কিতা তুমি? ইয়া, আমি যে খুশি হইছি। তে এরে, কথা বুঝলাম না, আইজ বড় তোমার খুশি খুশি লাগে। আমার এই অত প্রশ্ন করলে আমি যেতাম না কিন্তু। আচ্ছা, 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 আমি আর কোনো প্রশ্ন করতাম না, যাও। তো রেডি হও। আল্লাহ, রেডি যাই দিতা, আমি তো ওলাও যাইমু। খালি পাঁচ রিক্সা লইবার কটা কাপড় লইমু, বুঝছো? আমি আরো চিন্তা করছিলাম, তুমি আইয়া আনলে আমি তোমার কাছে, তুমি আমার জন্য লইয়া যাইতে। তার লাগি আমার যে জানে তা নাই। তুমি যাচিয়া আপনি দিছো। আচ্ছা, একটু ওয়েট করো। কিতা বিষয়? ইনো গাড়ি থামাইলায় কিতার লাগি? রাস্তার মাঝখানো? লামো। আল্লাহ, ইনো আমি নামতাম কেনে? রাস্তা আমি তোমারে কইছি লামতা, তুমি লামো না। কিতা কররা, কুনতা বুঝলাম না, এমনি বেগ দুলছে আমার। কিতা হইছে, কও? যাও। কই যাইতাম? তোমার বাপর বাড়ি। কইলাম তো যেতা, চাও কিতা? ইস, আমি তো কুনতা বুঝলাম না। বালা তো আমারে ঘর থাকি লইয়া আইলা, তুমি যাচিয়া আমারে কইলা আমার বাপর বাড়ি থইয়া যাইবা। এখন আধা পথ আইয়া ইটা কইরা আমি যাইতাম কি তুমি যাইতা না? কিতা? কুনতা বুঝলাম না। আমি কোনো অন্যায় করছি না, আমি কোনো দোষ করছি নি? দোষ করছো না? তুমি দোষ করছো না? ভাই, বেগ রাখিও না। বেগ আতো রাখো। আমার কইলজাত আত দিছো তুমি। দোষ করছো না আবার কইরায়। কইলজাত আত দিছি? মানে কিতা? আমি তো কুনতা বুঝলাম না। কেনে বুঝতে না? কেনে বুঝতে না? ছোট বাচ্চা তুমি, বুঝতে না? এখনো তোমারে বুঝানি লাগবো? দেখো, দিনের পর দিন, রাইতর পর রাইত অন্যায় করি যাইরায়। এরপরে তুমি কইরায় বুঝরায় না? কিতা বুঝতে না তুমি? এলা আস্তে মাতো, রাস্তাঘাটে মানষে হুনলে শরম তো। আস্তে কিতা শরম? কিওর শরম ইখানো? তোমারে বিদেশ যাওয়ার সময় কিতা কইয়া গেছলাম? কিতা কইয়া গেছলাম? কোন ব্যাপারে তোমারে ফাই ফাই করি বেশি বুঝাইছলাম? আমার টেক কেয়ার করিও না, আমার খেয়াল রাখিও না, আমার বাপর খেয়ালটা রাখিও। কইছলাম? আমি কিতা আব্বার কম খেয়াল রাখছি? খুব খেয়াল রাখছো তো। আমি যেলা খেয়াল রাখছি, আর দশ পাঁচ চুপ! কথা কম। একটা কামলারে মানষে ইলা খাটায় না, আমার বাপরে তুমি যেলা দিনের পর দিন, রাইতর পর রাইত খাটাইছো। ইস্তরি দি রাখো আমার বাপর কাপড়। রিক্সা ভাড়া দেও। হোটেলো খাইয়ায় আমার বাপে। চাউলর বস্তা বইয়া লইয়ায়। হাফ কুনানোর। এরে, তুমি আমারে ভুল বুঝরায়। তুমি আমারে ভুল বুঝরায় রে গো। ইটা তোমারে কে কইছে? আমার গেছে লাগের, আমার বিষয়ে তোমার গেছে লাগাইছে মানষে। চুপ কইলাম। আর গলাবাজি না। আর বেইমানি মাত না। দিনের পর দিন, রাইতর পর রাইত বেইমানি মাতি মাতি আইরায়। অভিনয় আর করিও না। সব খবর আমি লইছি। আমারে বুঝাইরায় আবার, হ্যাঁ? এরে, তুমি মানষর কথা হুনে তুমি আমার লগে অউ ব্যবহার কররায়। তোমার চউখর সামনে না আমি আব্বারে কথা আবার মাতস কেনে? আমার চউখর সামনে অভিনয় করছো। অভিনয় করছো, তুই কিতা মাতরায়? যাইতে কইছি যা। আচ্ছা, যাইতে কইছি যা। আমার কথা বুঝো। আমি কিন্তু কইরা আমি ভুল করছি, আমি মানছি। ভুল মাইনষে করে না, আমারে মাফ করি দেও, আমার ভুল। কম মাত। তোরে মাফ করি দিতাম কিতা? আবার সুবল মারতে। আগলত যা কইলাম। বিশ্বাস করো, আগলত যা, তোর মতো বউর আমার দরকার নাই। বুঝার চেষ্টা করো যে আমার বলে ভুল হইছে, আমারে মাফ করে একটা বার সুযোগ দেও। এই, কোনো সুযোগ নাই। আর সুযোগ দিতাম কিতা? আরবার সুযোগ দিতাম আমার বাপরে কবর পর্যন্ত নিয়া পৌঁছাইতে। ওটা তো সুযোগ দিতাম। হ্যাঁ? বাপে বালা খাইলে অসুস্থ হয়ে যাবা। আমি তো চিন্তা করছি। কাম কাজ করতে হইব। কাম কাজ করবার দেস না তুই। তুই নিজে কাম করস। বেইমান কুনানো। ওগো, আমি কোনো ওগো মারাইস না, এই ওগো কিতা? আর বউ রইছত নি আমার? আমার বউ তুই আর রইছত? আমি তো যেটা করছি আব্বার বালার লাগি করছি। আবার কই আব্বার বালার লাগি করছত? মারিয়া কিতা উষ্টা কিতা বিদায় করতাম তোর রাস্তা থাকি? না বাইলে বাইলে যিবে। কইলাম যাইতে। আবার চাস কিতা? আমি যাইতাম। তোর কথায় যাইতে না? এই, তোর কথায় যাইতে না? কইলাম যাইতে? যা। আমি যাইতাম না, এখন তুমি মারলে আমার জানে মারিলে, ওর মতো আমি বাপর বাড়ি জানে তো মারিলে। যা কইছি, যা কইছি, এই, যা কইছি। যা, আব্বা, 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 আপনি বুঝুক, ব্যাপারটা বুঝুক। আমার ঘরর ইজ্জত, তুই রাস্তা, রাস্তা আব্বা, ঘরর ইজ্জত তুলিস না, আব্বা। তোমারে তিলে তিলে, তোমারে তিলে তিলে ধ্বংস করের বাপ। তুমি বুঝরায় না। এখনো কইরা তুমি, তুমিও ফুয়ার লগে অভিনয় কররায়। ও বেটা, ইখান রাস্তা। আব্বা, আপনে কইরা রাস্তা। আমি রাস্তা তুকাইয়া কিতা করতাম, আর বাসা তুকাইয়া কিতা করতাম, আর বাড়ি তুকাইয়া কিতা করতাম? দিনের পর দিন, রাইতের পর রাইত আপনার উপরে যে অমানসিক নির্যাতন চলের আব্বা, আমি যখন হুনছি, আমার মাথাটা কিলা ঠিক থাকতো আব্বা, আপনে কউক্কা চাইন। ও বেটা, তুই সত্য হুনিলিস তুই। আব্বা, সত্য কুনু সময় চাপা থাকে না। ওবা হুন রে, সত্য যখন হুনিও লাইছি, আব্বায় তো নীরবে সহ্য করিলিছি। আমি কেউর গেছে কইছি নি, তুমার গেছে কইছি নি, কও চাই। কেনে আপনে কইতা না আব্বা? আমি আপনার কে? আপনে কেনে আমারে কইতা না? বুঝছি রে, তুমি তো আমার ফুয়া। এর লাগি তো রাস্তাত আমার বৌমার লগে তুমি ও ব্যবহার করতায় নি আমার এখন। আব্বা, আপনে কি করে বৌমা কইরা? ইগুর লগে সংসার করা সম্ভব নায় আব্বা, সম্ভব নায়। যে আমার বাপরে দিতো পারছে না, আমার মা নাই। ও বেটা, কিতা কইরে তুই? একবারে বাড়িয়া বুঝছো দি, একবারে উলোচনা করি। কিতা মাতো আর কিতা ও? আব্বা, হ্যাঁ? ও আগর মানুষ আপনে রইলা। ও কিতা কস বেটা? ও আগর মানুষ আপনে রইলা আব্বা। আমি বিদেশ যাওয়ার আগে কইছি, আমার মুখে খেয়াল রাখবেন, আমার বাবার মুখে খেয়াল রাখবেন। মানুষটা এরপরে উল্টামি করছে আব্বা। ও বেটা পুত, তুমি তো সবটা হুনিলাইছো রে বাবা। তুমি তো বিদেশ বাড়ি থাকো, আব্বায় তুমারে ইতা কইছি না। কেনে কইছি না? তুমি তুমার মনো কষ্ট পাইবায়। এর লাগিও আব্বায় লুকাইয়া রাখছি রে পুত। আর ইখান তুমার মন থাকি অখন বাদ দিলে আমার বৌমা আমার ঘরো আইউক্কা। আব্বা, আপনে এখনো আমারে বৌমা ডাকরা নি? এখনো কইরা নি আমারে আপনার ঘরো নিতা? কইবা না নি, ঘরো নিতা? আমার বাপ আগর মানুষ, আগর মন মানসিকতা, কুনু ফেস ফাস নাই। আর এই দুনিয়াত সহজ সরল মানুষরও কষ্ট বেশি অয়। মাই গো, আমার এক ফুড়ি বিয়া দিছি, দিয়া আমি তুমারে ঘরো আনছি রে, তবে ফুয়ার বউ হিসাবে, ফুড়ি হিসাবে। যাই হোক, তুমি কিতা করছো? আমার দেখছো ঠিক মতো করতে পারছো না, আমারে কষ্ট দিছো, অসুবিধা নাই রে পুত, অসুবিধা নাই। তুমি বাপ হিসাবে আব্বারে দেখতে পারছো না আর কি। হউর হিসাবে মনে হয় মানছো আমারে, মাইন্না কষ্টটা দিলা। আব্বা। অইছে। আব্বা, মানুষ মাত্র তো ভুল অয় না নি, আব্বা। অইছে, অইছে। আমারে আপনার নিজর ফুড়ি মনে করি আমার ভুলটা আপনে মাফ করি দিলেন। বুঝছি, উঠি যাও, উঠো, আপনে আমারে একটা সুযোগ দেউক্কা, আব্বা, আমি আর জীবনে ইলা কিছু করতাম না। আব্বা, ভুল করবা না আপনে। দ্বিতীয়বার আর ভুল করবা না, আব্বা। তুমার কাছে উঠতে যাইতে হবে। উঠো, উঠো, উঠো। উঠো, ঘরো যাও, আটো। আটো, ঘরো। আটো, ই ফুয়ার মুখে যাও কোনে? আটো, কি যাও? আটো রে, উঠ।